you guys, I'm back with another video, and today I'm gonna react to episode 6 of Show Me Love, the series. If you haven't seen 1 of 5, I have it down below, go check it out. In episode 5, we had a preview of episode 6, and it looks like we're gonna get this kiss in this episode, so I'm so excited. I tried to come home early today because it's Good Friday. Legit, my whole family was home. I was the only one at work, and when I got to work, you know, I was thinking about, oh, what should I say so I can leave early? Like, there's only 3 people in my department, so if there's at least one person there, we're like, the other two can go home. But tell me why. One of my coworkers didn't show up. The second one at 3 o'clock, she got ready and she dipped. I was like, where are you going? Like, she didn't tell anybody that she was leaving. And she was like, yeah, I gotta catch a flight. And I was like, a flight? You better catch these hands. I was like, what you mean catch a flight? I was trying to leave early so I could see this episode, but it didn't work out. But now I'm finally home and I'm finally reacting to it, so I'm super super excited. Like, I can't wait for this kiss. I might pass out. Before I start this video, what do you guys think of my intro? I changed it. Obviously, I had to add my panda into it. I think it's pretty cute. Please let me know your thoughts down below on the new intro. But yeah, let's get started. ทำอีกถ้าไม่อยากหาซีนไม่อยากหาแสงก็ปิดไฟและนอนอยู่ที่บ้านนะลูกนะแล้ววันแล้วเนี่ยหนูไม่เคยมองผู้หญิงคนไหน Oh my god จะเป็นใครมาก่อนเลยครับพี่ Focus Focus มาเห็นช็อตนี้นะ Oh yeah she was jealous เธอคืออันดับหนึ่ง Charlene that was good when you were jealous เรียนให้ฟังได้ปะI love that part. That was cute. Charlene, วันนี้เธอทำได้ดีมากๆเลยนะดีอะไรล่ะฉันร้องเพี้ยนจะตายอ่ะอ๋อยอายคนชะมัดเธอไม่ใช่นักร้องมืออาชีพซะหน่อยมันก็ต้องมีเพี้ยนกันบ้างแหละถ้าฉันได้ซ้อมเยอะกว่านี้ก็คงจะออกมาดีมากๆอ่ะ Charlene.Charlene. Oh. Oh, oh, oh. Focus, guys. Oh my god. Oh my god. นี่วันนี้มันก็ผ่านไปได้ด้วยดีนะแล้วเธอก็ทำเต็มที่แล้วด้วยมันคิดมากนะOh my gosh. Oh god. Wait, is this where they kiss? No, I don't think so. No, no, no. Oh my god. Oh my god, maybe it is. Wait, hold on. Oh my. Wait, hold on. Wait, time out. Hold on. ขอบคุณมากๆนะ Oh.Not kiss. Aww. Oh my god. Are you looking at her lips? Oh lord. Oh. Oh. Just lean in. Oh my god. Oh. Somehow, I forgot how to breathe. Oh lord. Oh, that's cute. That's cute. Now just kiss. Just kiss.Oh my god! Oh, we're gonna see it! Oh my god! Oh my god! Are we about to get it? Oh my god! I'm not ready! Oh my god! The first part? This is what we about to get? This is what we get? Oh my god! Wait, hold on! Oh my god! What? Wait, what do you mean that was it? Hold on, we don't care about the intro. Go back. Let's skip it. That's all we got? They were teasing us for the real kiss? Okay. Wow, I didn't expect that. Okay. We all been there before. I Google the same thing. Just make a move. Oh, girl. Just make your move. That was my heartbeat earlier. Charlene.
She looks so beautiful sleeping. She's not even doing anything. Oh my god. Oh my god. Is that her way of flirting? Oh. น้องๆทุกคนครับพี่มีเรื่องจะแจ้งว่าเดี๋ยวอีก3วันนะครับทางกองประกวดเราเนี่ยจะมีการถ่ายทำวิทยาเปิดตัวของพวกเราทุกคนนะครับยังไงพี่ก็อยากให้น้องทุกคนเนี่ยได้เตรียมตัวให้พร้อมสำหรับการถ่ายทำในครั้งนี้ด้วยนะครับได้ค่ะแกแกแกเห็นประเด็นร้อนในโซเชียลตอนนี้ปะประเด็นอะไรอ่ะก็นี่ไง hot topic whatWait, what's going on? That's my girl Heidi. Oh my god, that was it. หูยตอนเนี้ยเรื่องเราไปใหญ่ไปโตมากแกเอ้ยต้องมีคนตั้งใจปล่อยข่าวแน่เลยอะทำไมต้องเป็นฉันน่ะเอางี้เดี๋ยวฉันโพสต์ลงใส่แฮชแท็กเองเพราะทุกคนเข้าใจผิดเฮ้ยไม่ได้นะแกแกต้องใจเย็นๆนะแล้วก็เรื่องแบบนี้มันทำไม่ได้อะอย่าผีผามแกแต่ว่าที่เขาพูดกันมันไม่ใช่เรื่องจริงไม่ใช่หรอเดี๋ยวมีนาแกใจเย็นก่อนถ้าฉันไม่รู้เรื่องมาก่อนนี้ฉันคิดว่าแกเป็นคนที่โดนชาวเน็ตเมานะไม่เป็นไรหรอกแต่ฉันจัดการเองเอ้าเชอรีนมีนาเดี๋ยวก่อนอะไรแกฉันมีเรื่องจะคุยกับแกอะ something oh what is it ทำไมแกต้องหงุดหงิดเกินเบอร์ขนาดนั้นนะจริงด้วยก็ฉันไม่ชอบให้เพื่อนโดนซุบซิบอะแกไม่รู้สึกหรือไงไม่นะแกขนาดเจ้าตัวเขาโดนเองเขายังไม่พูดอะไรเลยสงสัยฉันไม่รู้จะเดือนมั้งก็เลยเซนซิทีฟอ่ะโอเคโอเคแต่ฉันว่าฉันดูออกนะดูออกอะไรก็บอกว่าแกชอบเชอรีนใช่ปะโอ้ my god ใช่ปะ she say ฉันชอบเชอรีนอ่ะไม่ได้ชอบแบบเพื่อนด้วยนะแกให้พูดออกมาแล้วแต่ว่าฉันคอมเพสโอ้ girl ได้เลยค่ะได้แต่ถ้าแกมีอะไรให้ฉันช่วยอ่ะแกบอกได้เลยนะฉันช่วยแกเต็มที่เลยฉันด้วยเข้าใจนะOh my god แต่ว่าตอนนี้ฉันว่าเราตามเชอรีนไปเถอะไปนู่นแล้วมีนาไปสิไปนะมัวแต่คิดโฟกัสภาพลักษณ์หรือนั่นหรอมั้ง I'm confessing oh my god oh she's thinking about it oh I mean I'm still stuck in there too oh my godShe don't care about the rumors. She's just thinking about Mina. ก็โอเคอ่ะแม่กิ๊กกี้บอกว่าจะจัดการเรื่องให้อ่ะมันไม่เป็นไรใช่ไหมแกแม่กิ๊กกี้เคลียร์ได้อยู่แล้วเนาะฉันแค่กลัวว่าจะทำคนอื่นลำบากไปด้วยอ่ะส่วนเรื่องคีนเอาตรงนะ Yeah, forget about that man. Forget about him. Nobody likes him. มาเลิกเศร้าค่ะสาวเรามาถ่ายรูปสยบข่าวลือกันดีกว่าโอเคมีนาไปนั่งตรงนู้นเริ่มเลย Yeah, we're gonna have some fun. มาตรงนี้มาตรงนี้ตรงนี้ตรงนี้แล้วก็ถ่ายกับเชอรีนค่ะ
มุกปะเนี่ยชิดๆกันหน่อยให้ยิ้มไงเอ้ยอยากให้ยิ้มโอ้เดี๋ยวเอางี้นะซบซบนิดนึงซบเลยอ่ะ little hurt ให้ชลินซบดีกว่าโอเคขอของมือนิดนึงนะคะเอามือ I love them ใจเป็นเต้นตั้งคู่สร้างคู่สมสุดเลิศเลิศเกินโอ้ได้แล้ว gotta tweet that yo ต้องเบอร์นี้ค่ะรูปเลิศมากรูปเก่าอ่ะใช้ไม่ได้ละเราต้องมาอัปเดตรูปใหม่ให้ชาวโซเชียลได้รับรู้หน่อยว่าเชอรีนทั้งโสดทั้งสวยรอคน The love to her Mina you know what you gotta do girl พวกเราอ่ะมันสีสาวตัวบังอยู่ละ yep. แกมีอะไรให้พวกฉันช่วยอ่ะบอกมาเลยค่ะขอบคุณนะฝันไหน Oh I love that that was cuteOh my god. That's Mina's mom. Wow, คุณแม่นางงามวันนี้อยู่บ้านเหรอจ๊ะใช่จ้ะไม่ได้ไปไหนแล้วพี่อ่ะไปไหนมาพี่ไปตลาดมาเออนี่มานี่มานี่มานี่เห็นมีนาเขาประกวดมิสแกรนนี่สวยเชียหมดไปเท่าไหร่ล่ะกับการขัดสีชวีวันเนี่ยแหมสวยจนจำแทบไม่ได้เลยนะไม่ใช่ว่าต้องไปกู้เงินเข้ามาเลยหรอถ้าไม่ได้ตำแหน่งขึ้นมามันจะคุ้มกันไหมล่ะแหมพี่สมัยนี้กู้เงินมันได้ง่ายซะที่ไหนต้องใช้เอกสารตั้งเยอะตั้งแยะฉันจะบอกอะไรให้นะยายมีนาเนี่ยมันมีเพื่อนดีช่วยกันหาทางทำมาหากินไม่ได้ทำอะไรแบบเดิมๆอยู่ไปวันๆพูดอะไรไปวันๆรอวันแก่ตายเหมือนใครบางคนหรอกนะพี่ Exactly you tell her you tell her ไปก่อนนะจะรีบไปทำกับข้าวตามสบายเลยนะพี่มาแม่อุ่นช่วยอะวันๆ He's such a good son ให้ผมเดานะคนที่แม่กำลังพูดถึงอยู่เนี่ยคือป้าข้างบ้านใช่ไหมคนเดิมนั่นแหละเออนี่ตูนวันนี้โทรหาพี่มีนาหน่อยนะลูกแม่คิดถึงพี่มีนาได้แม่รีบโทรเลยนะน่าสกิลมีนาไปนอนได้แล้วลูกนี่มันดึกแล้วนะงั้นเดี๋ยวหนูจะไปนะคะฝันดีจ้ะลูกฝันดีนะแม่ฝันดีนะตุลฝันดีพี่ครอบครัวเธอน่ารักเนาะน่ารักอะไรล่ะทะเลาะกันจนต้องหนีมากรุงเทพเนี่ยนะน่ารักก็ยังดีกว่าไม่มีให้ทะเลาะอ่ะโทษนะไม่เป็นไรแล้วเธอไม่ได้คุยกับแม่เหรอแม่คงไม่อยากคุยกับฉันอะ What งั้นเธอลองโทรหาแม่ไหมเผื่อว่าDid she go to sleep again that fast? Oh my god. Reminds me of episode 1. She falls asleep anywhere. Fast too. Oh, that's cute. Sweet dreams. Oh. I can't believe we're already in part 3. Like, those two first parts were super fast.I'm still waiting for that kiss, so is it going to be in part 3, part 4? I'm not going to be ready. Okay, what's she looking at? Mina. She's still so upset about the whole situation.
นั่งได้กันสิทำอะไรอยู่อ่ะก็กำลังนั่งดูข่าวไปเรื่อยๆอ่ะอุ๊ยนี่มันหน้าเรานี่น้องมีนาแล้วก็เชอรีนเดี๋ยวได้เวลาสแตนบายแล้วนะจ๊ะแต่ว่าก่อนไปเนี่ยเดี๋ยวพี่ขอให้ทีมงานไลฟ์เก็บภาพน้องสองคนก่อนนะโอเคค่ะได้ค่ะขอบคุณค่ะเดี๋ยวทักทายแฟนเพจแล้วก็บอกว่าวันนี้เรามาทำอะไรในกองประกวดบ้างเนาะโอเคสวัสดีค่ะแฟนๆมิสแกนมีนาแล้วก็เชอรีนนะคะสวัสดีค่ะก็ตอนนี้นะคะ พวกเรากำลังรอถ่าย VTR อยู่นะคะ Look at the number is going up อยากจะมาพูดคุยกับทุกคนค่ะวันนี้นะคะก็คงจะมีคนถามว่าพวกเราตื่นเต้นกันหรือเปล่านะคะบอกเลยว่าตื่นเต้นมากค่ะตื่นเต้นมากเลยค่ะแล้วก็ตอนนี้นะคะพวกเราก็กำลังรอที่จะถ่ายงานอยู่ค่ะเชอรีนตื่นเต้นไหมตื่นเต้นมากก็อยากจะให้ทุกคนนะคะช่วยส่งกำลังใจมาให้เยอะๆเลยนะคะนี่ไงกำลังใจโอ้ my god oh Faye oh my god ohI'm slowly like falling in love with her. I can't wait to see Heidi. Oh my god. Miss Grand Chonmuri! Okay. I'm slowly falling for her. Oh my god. That's my baby. Miss Grand Hoogae! Yeah. Sorry, y'all. Sorry. That's just my baby. Oh my god. Okay.Damn! Miss Grand, กรุงเทพมหานครเอ้ย Damn! Get it! Okay. Everybody's so beautiful. Miss oh my god. Miss Grand, pat hello. Okay, Mina, do your thing, girl. Wow. Oh, hey. Oh my God. Miss Grand Songkra. Yeah. Oh, that was for me, y'all. That was for you. Me. Mina. ทาลิปมันด้วย Lip balm.I don't know, bro. I'd be too lazy putting that on, too. Maybe you should do it for her. I'm just kidding. Oh! Whoa! Oh my god! Okay. How you want it applied on? Okay. Oh my god! Are y'all seeing this?Nah, she's definitely staring at them lips. I need some water. Don't play with me. I forgot. What were they doing? I forgot. I'm sorry. Hey, that was it. Y'all weren't gonna kiss? That would have been a perfect way to kiss. Put the lip balm on. Don't play with me like this. Don't play with my emotions. I can feel the tears coming. Hold on. What are they putting on? Hold on. Are those rings?Guys, y'all see this? I'm gonna start crying. Oh my god! Oh my god, are they dancing? Wait, I can't see.
What is going on? Sorry, I didn't mean to cry, y'all. I think it's the lights. The lights are just hitting me in a bad angle. That's why I'm crying. I'm blaming it on the lights. They're laughters, y'all. Oh my god. I can't. Oh my god. That's real. That's right. You can't come. Oh man. Huh. I saw the picture of this. I saw this picture. Oh my god. Oh my god. Oh. Oh my god. It was a dream? Girl. Girl. Oh my god. She having them dreams. She having them dreams. I don't know what she said, but I feel the same way. That was funny. Too fake. Oh. I mean, they're not wrong. It is. ฉันว่าเราเลิกทำแบบนี้เถอะมันไม่เป็นผลดีเลยแล้วแกจะให้ฉันทำยังไงวะก็ทำแบบคนปกติทั่วไปอ่ะไม่ต้องสร้างกระแสแกไม่เป็นฉันแกไม่รู้หรอกเว้ยใช่แล้วก็ไม่อยากรู้ด้วยตอนนี้เธอกำลังทำให้ฉันเสียไปด้วยนะฉันว่าพอแค่นี้เถอะถ้ายังอยากเป็นเพื่อนกันอยู่ You tell her เฮ้ยเดี๋ยว Orphan just got she got too many things going onOh, she getting a call. That can only mean trouble. Hello. ที่ไม่ให้หนูไปแกล้งเอมีนานั่นน่ะคือหนูไม่อยากทำเข้าใจไหมคะโอแกเธอใจร้อนเกินไปนะแม่บอกแล้วไงว่าให้ใจเย็นๆอย่าให้เป็นข่าวซุบซิบกันอย่างนี้ฉันต้องมานั่งแก้ข่าวให้เธออีกเนี่ยมันไม่โอเครู้ไหมมันเสียภาพลักษณ์มันเสียไปหมดใช่หนูมันใจร้อนแล้วยังไงอ่ะแล้วแม่ต้องมาแก้อะไรให้หนูคือไม่ต้องทำไม่ต้องยุ่งและหนูก็อยากประกวดในแบบที่หนูต้องการไม่ใช่ Tell her you tell her แค่นี้ Ooh yes done that's my girl แซ่บเกิน Too hot พี่ไอเดย์ Ooh babe ว่าไงอยู่นี่เองหนูไม่เห็นพี่ก็เลยจะมาตามพี่ไปเข้าคลาสด้วยกันอ๋อไปสิแล้วเมื่อกี้พี่ไฮดีทำอะไรอยู่คะอ๋ออ่านเรื่องสนุกอยู่น่ะโอเคไฮดีโอเค She better stir up some drama แกได้ข่าวเกี่ยวกับแกป่ะชีฉันหลุดจ้าเมาเยียร์หน้าเวอร์Are those real? ก็หล่อนไม่รู้ไงว่านางอ่ะเคยอยู่ทีมเดียวกันกับลูกแม่กีกี้ไงสงสัยโดนเขี่ยทิ้งอ่ะก็เลยเมาเพื่อแขนน่ะเออโอ้ she was in there ใครพูดถึงฉันอ่ะยายออแกนแม่สาวฮอตร้อยคอมเมนต์นี่เองอ่ะคิดเหรอว่าทำอย่างเงี้ยจะได้คะแนนโหวตเพิ่มเหรอฮะยิงไงเหรอ Is she gonna hit? Oh my god! Oh my god! Oh. Period.
Oregon, things aren't looking good for you, babe. Low-key feel bad. Like, Heidi hasn't even done what Heidi's supposed to do. Next part is 13 minutes and 35 seconds. Okay, I see you going up little by little. Things are not looking good for Oregon right now. Like, homegirl is a mess. So much drama going on with her. I really do feel bad for her, you know? She didn't want to compete. I don't like when anybody cries. Hey. Get a lap out. I will like it. Yeah, but no one learned none. ทำไมฉันต้องมาเจออะไรแบบนี้ด้วยวะฉันว่าระหว่างการประกวดอะแกอย่าเพิ่งไปตอบโต้อะไรบนโซเชียลเลยดูแลตัวเองก่อนฉันก็ไม่อยากให้มันเป็นแบบนี้เหมือนกันนะเว้ยฉันรู้แล้วแกพอจะรู้ไหมว่าใครที่เป็นคนปล่อยแชทพวกนั้นไม่อะฉันไม่รู้ So they were real? I thought somebody made that up ขอบใจแกมากนะเว้ยไม่เป็นไรไม่เห็นมา She's not here. Who? Oh, Orin. หมายถึงแกเหรออืมใช่อ่ะสิก็ข่าวในโซเชียลมันแรงขนาดนั้นน่ะสงสัยจะไม่ลงมากินข้าวแน่ๆอืมแกไม่ลองทักข้อความไปดูอ่ะฉันว่าที่ลงในโซเชียลมันไม่น่าจะใช่ออร์แกนอ่ะ See that's what I'm thinking. พยายามปั่นข่าวอยู่แน่ๆแยายออร์แกนทะเลาะกับแม่ควีนนี่เหรอแล้วใครจะทำเรื่องแบบนี้กันอ่ะ Was this Heidi? ฉันว่าเดี๋ยวฉันจะไปคุยกับยายออร์แกนให้รู้เรื่องฉันไปด้วยฉันด้วยไปไปด้วย Mina she just eating อุ๊ยดูกลุ่มนั้นสิแก Heidi girl จะไปหายายออร์แกนแง่เลยแต่เรื่องออร์แกนอ่ะแซ่บเกินนึกว่าดูละครอยู่แน่แกก็ใช่สิแกก็เพราะว่าเรื่องจริงอ่ะมันยิ่งกว่าในละครยังไงล่ะ Heidi Oh my god โทรมาหาฉันได้แล้วเหรอเยออแกนแม่ปล่อยข่าวไปแบบนั้นอ่ะคนเขาดูออกนะคะว่าแม่เป็นคนปล่อยข่าวหนูค่ะเขาไม่ได้อยากรู้หรอกนะคะว่าใครเป็นคนปล่อยข่าวแต่แม่บอกไว้เลยนะคะเขาอยากรู้มากกว่าค่ะว่าคนดังอ่ะเขาทำอะไร She's so evil ตอนนี้มันอยู่ที่ว่าโอ้แม่ฉันเลือกที่จะสร้างหรือทำลายใครHey, why is somebody so mean? Gotta do what you gotta do. Fight her. เรื่องมันก็เป็นแบบที่ฉันเล่าอ่ะแกฉันขอโทษทุกคนมากๆนะไม่เป็นไรหรอกแกไม่ใช่คนแบบนั้นสักหน่อยขอบคุณทุกคนอีกครั้งมากๆนะฉันว่าแกอ่ะควรบอกเรื่องนี้กับกองนะเขาจะได้แถลงข่าวและเคลียร์เรื่องดราม่าพวกนี้ให้แกใช่ไม่งั้นไม่จบนะโอเค Why did that scene go dark? Mina
Hopefully everything goes well. I mean, จริงๆแชทนั้นมันก็นานมากแล้วนะคะเหมือนว่าคนที่คุยกับออร์แกนเขาตั้งใจให้ออร์แกนพิมพ์ออกไปแบบนั้นจริงๆค่ะไม่ใช่ว่าเราตั้งใจปล่อยข่าวเพื่อเป็นการตัดคะแนนเดียน่าเขาหรือเปล่าครับเราเคยคุยกันแบบนั้นก็จริงแต่ว่านานมากแล้วนะคะไม่ได้เกี่ยวกับการประกวดตอนนี้เลยด้วยน้องๆได้คุยกับทางเดียน่าเขาหรือยังครับคุยแล้วค่ะเมื่อวานมีเพื่อนคนอื่นอยู่ด้วยนะคะยืนยันนะครับว่าคุยเรียบร้อยแล้วแต่ยังไงทางพี่ก็คงต้องฟังจากทางเดียน่าเขาด้วยนะครับยืนยันค่ะเอาแกต้องขอโทษเดียน่าและทุกๆคนด้วยนะคะโอเคครับเดี๋ยวทางกองจอกแถลงเรื่องนี้ให้แต่พี่ขอยุติเรื่องนี้แต่เพียงเท่านี้นะครับและพี่ก็หวังว่าคงจะไม่มีเรื่องราวแบบนี้เกิดขึ้นอีกนะครับขอบคุณค่ะขอโทษด้วยนะคะso bad like ugh มีคนยุ่งเยอะนะคะ That's kind of scary มะทักทิ้งฉันบวมแล้ว Mina's always eating Is that fair? Oh god Oh okay ส่งงานมาให้เล่นพี่มีนาน้ำค่ะ What? Okayแล้วของฉันล่ะค่ะบ๊อบบี้ขอโทษด้วยนะคะพอดีว่าหนูถือมาได้แค่2ขวดเดี๋ยวหนูแบ่งให้ไหมนะคะคุยอะไรกันอ่ะสนุกโอ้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 ขอบใจนะเฟแต่ว่าพี่ฝากเชอรีนมาแล้วอ่ะโอ้โอเคโอ้ไม่เป็นไรค่ะอยู่กินขนมด้วยกันก่อนไหมไม่เป็นไรค่ะพี่ไฮดีกำลังรอหนูอยู่ oh, stay หนูไปก่อนนะคะ stay just stay and talk oh Fei Heidi girl dang ohพี่ไฮดี้คะหนูต้องทำยังไงถึงพี่มีนาจะรู้ว่าหนูชอบเขา I like her นี่มีนาไม่เล่นด้วยใช่ไหมเนี่ยถึงได้หน้าเศร้าแบบเนี้ยไม่เป็นไร I'll be helping oh no oh no this oh prepare yourself ohGosh, I was like kind of ready to see it. ถ้าคุณจะให้ฉันทำขนาดนั้นน่ะค่าจ้างแค่เนี้ยคงไม่พอหรอกนะ 200,000 บาทถ้าคุณจ่ายเลยเดี๋ยวฉันก็จะทำเลย Now. Okay, get yeah. your money, girl. Oh, wait. Never mind. That means something bad is gonna happen. Okay. Sorry. What is she gonna do? Hang on, Fei. Oh my god. คิดแผนที่จะช่วยเฟย์จีบมีนาได้แล้วนะ Hey, Heidi, คะ คือหนูคิดว่า A big sport, like it's huge.Everybody can see. ไม่หรอกเขาก็คงสนิทกันแบบเป็นรูมเมทกันปกติแหละ Y'all should see the way she was applying lip balm on her. They just roommates. สนใจแผนที่พี่คิดให้เฟจิตมีนาดีกว่าว่าเป็นยังไง Let me see how much we have time. Okay, we have enough time for her to stir some things up. Okay, Fei is just so beautiful, so innocent. Like I love you. เชื่อใจพี่ได้เลยTrust me. Oh my god. Heidi, I trust you with everything I have, which is not much, but you know. I wonder what she's planning on doing. Oh.
them. อะไรเปล่า They're so beautiful. โอเคไหม My baby nervous. ตื่นเต้นนิดหน่อยอ่ะโอเคโอเคแม่นะคือฉันปวดท้องประจำเดือนนะไม่ค่อยสบายตัวเลย Those suck. ถ้าอย่างนั้นเดี๋ยวฉันไปหายาให้เธอจะได้หายปวดท้องไปเนาะOh, that was cute. That smile. Okay, okay, Shirley, let's see you. Hey, Mina on a mission. Oh, oh my God. Hey, you just. พี่จะรีบเอายาแก้ปวดให้เชอรี่น่ะอ๋ออันเดี๋ยวหนูไปเป็นเพื่อนก็ได้ I'll go with you Oh my god Oh my god What's going on Heidi girl Heidi Now's not the time Charlene is in pain That's it. Don't tell me that's it. Oh my god. Yo, I hate this. I need longer episodes. Let's watch the teaser. Ah, I love that. That was beautiful. I love that interaction. มงแน่ค่ะลูกสาวโครงหน้าสวยที่คุณแม่มาเต็มๆเลยนะคะเนี่ยฉันไม่คิดเลยนะคะว่าที่ผ่านมาเนี่ยฉันจะสร้างบาดแผลในใจไว้ให้ลูกขนาดนี้ I like it. Woo!Oh my god Thailand 2022ได้แก่ว่าแล้วเชียทำไมซื้อหวยไม่ถูกวะโอ้ Back it up back it up back it up Oh my god Faye confessed her feelings to Mina You gotta confess your feelings girl You gotta confess your feelings to Charlene Charlotte's eyes at the end She has the most beautiful eyes ever Like I enjoyed this episode. This was good. This was good. Heidi, why are you playing with Faye like that? Faye, oh my god. I feel so bad for Faye. Like, Faye really likes Mina. But Mina's like head over heels for Charlene. And then Faye confesses her feelings in the next episode. I'm telling you guys right now, watch Faye confess her feelings in front of Charlene. I'm telling you, I call it. That whole scene with the dresses, rings, slow dancing, the kiss. Oh.And then it turned out to be a dream. Mina, girl, you're already having those types of dreams? I really liked this episode. It was good, you know? It had me screaming. It had me giggling. I was all up in my feels in this episode. This was good. I liked it. Although we didn't get the kiss that we wanted, we still got a dream kiss, which is still a kiss. The only thing I don't really like is how short these parts are. Like, I get, like, you know, 8 minutes, whatever. But, like, 5 minutes? Although in those 5 minutes, they did give us a good moment. But, like, 5 minutes? Guys, why? Like, make it a little bit longer. Just a tad bit, you know? Just a tad bit. This year is just going by way too fast. Way too fast. Like I said in my last video, I think they're officially gonna kiss in episode 8. This one did not count as a kiss because it was in her dream. But if you think about it, Inglot did kiss, like, for real, to shoot that. So, it's a win's a win, you know? A win's a win. Sorry for not having a video yesterday. I didn't have time to edit. Episode 7 is gonna be good. I know. But yeah, if you guys like this video, give it a thumbs up. Comment down any more videos you guys want to see. And don't forget to hit that subscribe button. And that's it. Bye, guys.